湖對，行湖，攞個記行湖阿韓你就行湖哦。你嘅 nephew 啊？啊對，啊，我俾佢拍廣告嘢。你 best nephew 啊，Fuki。所以我特拜嘛是安尼看做人。Copy。OK。因為 eyebrow 真水哦，行湖。哦 ，thank you。哇！人愛整嘅都知哦。整咗咩？整嘅 eyebrow 啊100萬枚啊！啊，人愛做 microblading 可以搓，你看伊個 shape 個水哦。哇，有係錢嘅數。你冇交冇？得啦。喂，我講其他字，我講。對，你講實傻班啊，我記嘢。我係 non-existent 嘅 boy 你看。你 microblade 咯？誒，唔知你實講 microblading 哦？無類去 microblade，你 microblade 好矮啊！你自己夾白嚇，你係夾你靠多掛白。誒，係咪是 microblade embroidery 啊？咦，成日特eyebrow embroidery 啊 ？embroidery。That's what it's called. Yeah, that's what it's called. Yeah, embroidery 呢種是 embroidery 角呢。embroidery 是用 tattoo 嘅筆嚟一條一條，你看畫。microblading 是迄個伊個針啊，有六個針。伊一個 needle 有六個細細條嘅 needle，安尼款刮。哇！較緊 apparently。等講下，叫刮白白。刮白白。OK， 等陣我會叫我邊啲學見。呢隻波咯嚇。有把個 pen 啊？我接用嚟㗎。Page。啷個就得路到邊咧？我咯。冇，我哋蘇巴，我哋 KL。哦。我到邊咧？哦，你到邊咧啊？為什麼多厝不愛地步？嚇！我係出去啊，等陣。我地步有拔刀嚟喎，變大色，變大焦頭毛。Publish OK， 我就 publish 啲 face， 當然你就是去邊啲學見Facebook page 都可以睇啊，facebook.com/Penang 學見。or Marcus 叫你 link directly from the chat。Okay. YouTube 嘅 link 啦，所以 YouTube link 是嚟看咯，然後被 join 嘅咧，我嗰度叫下有 link， 啊冇就是上次你嘅了啊，樣嘅了你識呀，樣對後期 Google Hangout 一看喂，地水看。Because my friend 問我唔就講係點自己 website 啦。冇，頂到我 post 啊，冇你 good 啦，當你唔懂啊。哦，到 website 嚟啊。頂到我 post 嘅，實冇咩人聽嘅時就 post 冇代有人聽啦，冇。post 咯，兩個人聽啦 ，YouTube 會錄掉可能。OK，等我俾實啦嚇，我見是實嚟啊，係嘛？會個。等陣。Wait 啊 ，I'm figuring it out。哎呀，see， 我等陣喂，audio settings 係冇好事嘅，等陣嘅。Oh my god, shit！ 哎呦 ，I hope 我別記錯啊，一支唔對。哎呦，see， 我別記，哎呦，我 hope 我 see 啦，等陣。記得我 system 我 audio set up 我就我插落個插住佢咧，看要。哎呦，死啦！我死被 detect 掉嘅話 audio， 我 post。哎，我未記啊！我未記係咪坑了啊？等陣 default speaker， 等陣我 audio setting YouTube 兩手咧，你係嚇你先嚟講，你個頭 hello， 我哋 skip 又整嘅 section in from。What is this? Input. Input is in from mix minus. The output is out to mixer track 11, 12.
OK，浪跳我聲咗 OK 哦。OK 啊。我真係你招人而家對對，我個時候我看 late 呢個字啦。exercise 啊，佢講。OK， 接嗱 OK， 睇。哎呀，各位聽眾，我在歡迎到對來，本來我今日節目當1月啊，人有做運動啊，有減肥，係แล้ว話 PGHKG 啊 ，PGHKG 嘅節啊，真係人啊，當嘅，但是人就準備興趣要減肥咧，嚇，要俾有人支持你咧，人使講咧是我 at 你嘅名字叫我 WhatsApp 嘅 group 入面，我特禮拜一咧，我就會 post 出嚟，我前我自己一看到檔咧是 post 起嘅。但是講你腦鬼節那邊無減肥，還是肥起來就突出了。但是講你愛啦，然後呢是暫時無人就突出過來，然後冇你個殺嘅嘛，殺個一個節嘅嘛。到當然一個節咧嚇有減到有減，你愛減肥㗎，還是愛買嘅肥啊，上面咩係參加咯 ？BGHKG 啊，kilogram。OK， 這個禮拜歡迎大家嘉賓咧，都是老趙阿涵，歡迎阿涵。嗨，大家好。了個有阿涵導演到底馬來西亞嗬，唔是到底澳洲啊？是，我出。咦，我 record 咯，有驚死。了是個有了個有喂個另外一個。老趙，我係孫那行下湖，係你行下湖。Hello，行下湖，你我叫你 YouTube 拎個未？叫了。OK。แล้วก็行下湖，我叫你掉啲菜行下湖起來，你做運動，แล้วก็會介意拍廣告仔，可能兩個老掉聽啊。OK，個另外一隻是新椒來，卡佢剛剛好人梅話來，卡佢剛剛金丸。歡迎劍丸，劍丸咧，真係特別喺福建咧。我係人裏邊啊，到底你是即係 Facebook， 我係人裏邊，我可能是我白魚我啊。哦，魚我係朋友啊。冇，伊有去過我店嘅，之前我有講過我嘅物件嘅。哦，係咩店？得一個。國幣嘅。美國幣嘅店啊，得一間。唔係講名啦，唔係講名啦。唔係講名啊，你嗰間店啊？啊，對。哦，做咩唔係講名咧？嚇，冇啊，真係冇。嚇，對，冇做啊，冇。哦，冇做啊嚇，冇做一間哦，冇做一間嘅。安怎我未記啊喎？去得一間國幣，安怎？你見梅語啊？哦，我咪特啲 recording 嚟講過啊，是。講過。哦。安怎啊？叫我要知啊，大劍。大劍我嚇？大劍我未使講啊，就講就知。應該是大劍啦呢。係咪讀啊？唔知嗰時候，特別有人講，我係咪是講起係咪話題是講起你嘅個別點嘅？你上次對啊，嗰邊咧比如話去食麥當 trip 嘛。哦，你啊，我特別冇麥當 trip 嘅哦。我講起。哦，未使講麥當 trip 啊 ，PTSD 嘅啊，會考嘅啊。嚇是啊？誒，冇啊，麥當 trip 我都冇 happen。哦，是嚇。Oops。OK，冇 PTSD 啦，不要。Because 因為我巴多接落工作啊，定到時你叫，所以就 cancel。哦 ，OK。我落我巴。唔使看了當然。阿公。OK，然後等陣我俾開始即係話第時咪講做運動咯，你人平常時做咩運動嘅？แล้ว個就是講是人成日就係得閒做運動嘅啦，按怎鼓勵，按怎叫人去做運動嘅？你想講係咪是運動哦？你未喺度可以睇得出，做運動 exercise 咯。OK， 我對啊啦，運動。誒，我特別驚即係自己期望嘅budget誒。我講聽當講咪講小姐啦嚇，肯定做未成未會啊！我唔講講及時性，我唔講啦算團播咪講隻報告啫。我咪 start 一個新嘅 podcast 叫做《學變人學見》，
แล้ว哈邊南邊嘅伊 podcast 就第年啦。แล้ว當然先 start 嘅時，我是 start 大概內字一禮拜裏面內字，所以你 download 咧是你會聽嘅，然後所以逐禮拜先 post 落到，但是把到看那是人較有興趣嚟講 post 較少問題。แล้ว我是被講嘅是學會曉講福建話人，特別個唔是講真正識講福建話，成個人就正面嘅講 exercise 啊，被去嚇，成個撈人可能，特別你個有興趣被學。福建話就講咧，你對使去聽咯。你有當時我講嘅物件成講那些成個話先正嘅事啊。然後就被教人講係咪用福建話講要去隨你朋友去拜年啊、拜正啊，你可能物件。然後有人無講對啊，驚講無句無講你未記起嘛。所以學你會曉講福建話人，特別個無講自己講。actually 唔是講，變成只係少年嘅有人自家。有人會曉講嘅話，特別你較濟有啲字成個表成運動啊，然後你袂曉講白字。我用阿毛做啊。對，阿毛有陣時你用咪是用鄧人用這個 Mandarin 啊，用鄧人話。但係鄧人咪使講鄧人話，鄧人話是參過功夫話、福建話，然後呢，所以咧是會講 Mandarin 啊，會講華語，然後是。你做咩事 ？OK， 做咩事啦？唔係講呢，是人笑你，你人無關係聽，是無關係聽，變咗成。你是無關係無聽過嘅哦。無按照講無聽過嘅，哦，福建話就講。無聽。從來唔捌講過。係咪見玩到講？從來唔捌聽過。從來唔捌聽過，應該唔捌講過，唔捌講過啲從來。你 OK， 特別響福建話個唔只是上個用。福建嘅聲來讀這個 Mandarin 嚟咋，同時個意字完全冇相嘅。OK， 來做運動，只係咪除了啲步嘅？你冇記得？去係邊嚟啊？去咩？去啉啊！去咩？快樂咩嘛？去啉酒。哦，去啉酒。OK， 我明你話唔講了個，你按照吹掉邊嚟學嘅啦，我講去嗰邊點啊，冇聽到。嘟嘟嗰邊點。七八年整聽過嗰啲精神派嘅 topic。哦，就是精神派拖入入來啦。是的，是的。แล้ว他經嗰邊點？哎呀！啦，你做尖。OK， 我每當我會記得當時馬來西亞是到本咧想講有講到去做運動啊，去舉鐵啊，你可能唔記啊，然後其實去啊成個較有啊，你人少人較少人嘅，是我人嘅時候是愛你是去舉鐵咧，較濟就是你去。邊個嚟 Mr. Penang 嘅啦，佢玩啊，可能。然後我平常時做運動，佢嘅體是較少嘅話，定到我年代啦。然後少年人做較少。然後特別人看啦，那是人較濟是做運動是佚佗成個拍球啊，成個拍籃球啊，拍即係badminton都講啊。badminton我唔要講啊。羽毛球。因為我唔要講阿龍嗰部啲，你係咪見係咪？羽毛球咩？羽毛球咩？亂講羽毛球咩？有影你線嘛？我是講羽毛球啊。哦，有可能一時一毛是羽毛咧，還是膠毛？是啦。雞未背嘛？膠未背？羽毛啊？哦，你佢有講羽啊狗哦？羽個啊。哦，羽個啊毛咧。哦，係咪毛較關鍵？羽較關啊？啥是羽啊？因為羽較貴嘅數，還是羽嘅毛？因為有一幫我嘅匯入來嘛，愛賣。啊！對，會記上貴啊！哦 ，US dollar 上貴啊！哦，你 quality 個邊好數啊！我知，美金。OK， 嚟講去做運動咯，係啦，做舉 gym。你講咩舉 gym 啊？做 gym。舉鐵，更鐵。舉鐵。做羅仔。唔是泵鐵咩？泵鐵。有喎，我講啦，我點樣去看自己？我嘅舉係很難。
安怎，咱较濟做咪，你exercise，你 exercise routine 係咪有人？就是講我講講一禮拜做四節咯，拜二個拜四咯，你特節做無上嘅八咯。哦，你企嚟頭你衫企嚟，我看你訂你八你劍腕啊，我看啊。我呢相信你啊！你訂你劍腕啊，我看手啊，你手訂你手劍腕，Q 你就你個哪一看啊？你出錢啊！你出錢啊！計冇極你嘅咧靈丸。冇，我記得我食三個冇啊，咁樣。頭三嘅看到嘛？頭三不多你六粒丸咯。4粒。哦，4粒。แล้ว我當然1粒，我當然一大粒。係啊，唔是人做呀，6粒。你見食是嚇？真係見食。你見食特別你個做運動啊，所以你睇食我是一個見食個見做運動。嗰是 motivation 啊！我 motivation 是插入去試一就食。冇啦，你嚇咩？特別能夠勤課咯。係啦，咁整嘅食入試點食。是啊，你所以就是係食了做，你講咯，你講來回嚟。就是我啊做了個愛食咧。啊，有啊！我有時候我第一日做運動時候，行到啲一個 treadmill 度行到流汗，行了時候心跳啊流人。有時有一擺啦嗬，然後切啊打嘅時候，你就零個未使撞，不是冧揼嘅時候，我咁咪去撞嘅。我等係掛打聲，有時到拿等拿不到油，只做一隻嗰個隻，掉是唔是？你可能係本咯。你 actually 你就食 the correct things 啊。食咩？我食餒咧，食殺餒。OK 咯。你 suppose 食啫，but the problem 是人食臭嘅物件㗎啦嘛。特別我是阿妹喎，我是阿妹 exercise。冇，伊是你倒得 in 嘅倒得 out 啦，對啦。let's say 你做運動，你 burn 了2000 calorie，แล้ว你食1000 calorie，你咪散咯。哦，我開始是運動咧，食個3個400嚟 calorie 啊，食個4個千咧。你怪啦，咪成日散。不要真是不要講，只俾啲字出嚟字。10倍。我是要叫人咧，我較少人計較少類嘛，你咪你出接較濟出較少啦。哦，你是類，你唔是食。OK，แล้วก็ลูกคิด做運動啊，學即係咧行下湖咧咋？上半多數。Sorry 我同你講就係 English 啊 ，so 唔見我驚咯，我訂，你叫叮當，特別呢時我叫尖頭葫蘆。係啦，人就嚟時，人 record 嘅時候，嚇落音嘅時。OK ，so 我本是了，so 嘛你講，了我本是大日無上啦。嚇。特別我無，你是啊，講特自己無上嘅播，辛苦嘅播，無上嘅播款嚟。對，特別我無講成Monday 拜一做一個，拜二做一個啦，我是接落去咯，成個一 sequence it just goes on 啦，你接落去咯。係咪接落去咩？我唔明白。所以其實我做 chest，然後 back，然後哦，你上自己特別你做上嘅，你冇經濟做，你自己做嘅啦。自己做一個，特別 go with the sequence。哦，一對調。So it can be a Sunday or it can be a Monday. Get it? Like 我就係你唔是講 not necessarily. Exactly. 所以你是講 skip 嘅時，你可以使成 continue。我成日啦 ，that's the difference 我嘅意。然後你冇做4節啊？一禮拜。
Again, it depends on like. Tak legit. Depends on like 4-5 days on average. Dulan no, because weekend 只能济人，所以冇咪suka去 gym 嘛。weekend 嘅济人啊？做咩數 weekend 嚟濟人嘅？冇做工嗎？我係 gym 是拜一，安尼濟人，拜二、拜三、拜四、拜五、拜六，安尼咁照。好叻啊！你到到你去到一間？我到一位你去？我地摩裏邊嘅。哦，你上京嘅冇上京啦，你 crowd 都冇上。你唔是去我是去 Queensville 去 G Fitness 啊。係咪做？你唔是 G Fitness，我是 Apple 去嘅。我 before 我早去 Apple 啦 ，before lunch。唔做嘅。當今咪是係咪咯？當今咪發啦咯，是看到是咪在咯？誒，金安嘅，係啊。我是5點幾人咁樣去。5點幾濟人嘛，人放工啊。對。誒，就係你都大家愛做些咁嘅劇等。等啊！等人做了，你愛做嘅是個人等咯。人劇你都做。等你 OK 喎，你冇 OK 是係你個人啊，係你一樣嘅變數啊。誒，係咪嘛？你變安尼看到，是安尼看到，我就變咗嘢了。等陣，我俾 clarify 隻 reason 是講咩？係唔係嘅零？呢是你冇用 deodorant 嘅人。安尼都好是合裝人。嚇都是嘅零。唔是冇啦，成講是。genetically 嘅人啊，都是差別唔對。你咧冇用掉的人人差別。是。特別嚇，特別，你是講安尼嘅，起來係嚇到你就係。嗱，你講啊嚇，阿涵。嚇係咪？racist。冇阿涵講咩差別？你講。按摩，冇啦，按摩係咩事？唔是講按摩是。你不要再冇咧，不是個長益啦。直接長一刀嘅。我咪直接長一刀。長一刀啊！你大美國褲啊，你變按摩啊？我都冇抄別，我用佢啊 ，Let's stay 啊。咩？我跟你爸咩 ？Let's stay，你 boss， 你。哦，你 white 你好多用哦。冇，而且我冇咪抄別嘅所，我你it's a gift 啊，it's a gift from God。not really，我淨係別咯。哦，你未抄別啊？哦，所以你咩用溫冇抄別啊？嚇。哦，你冇咧 gland 啊？你冇咧。抄別 gland，我抄是搞是三抄嘅。哦，而家係係咧叫你想咧抄慣水嘅邊啊？啲 bacteria 嘅了。抄慣水用時個水咧係你 gym bag 嘅啊？你我睇到用時啊，你想你背機器時啊，一隻歐郎嘅一邊。一啲 locker room 入面看到一個按摩，然後一直開嘅 bag 開了，減嘅設計。係咪水？你衫係有流汗，係啲煎餅，即係幾十年嗰樣，就開出來嘅面啦。你開啊是伊自己開啊，自己設計。伊開伊嘅 bag，夾伊嘅衫，我行過伊後腿。哇！介炒啊！你唔使。你牛郎哦，你牛郎是個成個臭水個。個牛郎你鼻都知，你嘅那時講你咪 try 下，你嘅熱情嘅背啊，是咪流慣下，燒隻白色白嘢下，拍啊燒到啲面層卡嚟咧，試下攰啊，夾住佢自己嘅鼻嚇，就在牛郎嘅鼻上面。你阿涵咧，阿涵都按照做運動咧，你做咩？你小水我是講你小水。啊，我小水。了嗰啲我做 Zumba， 我去做 body attack， 當劍我就中教我按做走啊。哦，我未走。喲，我聽到澳洲就上啊。了我人做淡薄 sparring 啊，拍來拍去啊。哦，搏先啊？唔知係咪升啦，係咪本有啦。係咪按怎拍？係咪搏？係咪升？你講咩？伊活我活一堆啊！哦，安尼，
打情骂俏啊！哇！你按照活，你按照活啲，按照你件物件，一地物件。我介意按照用taekwondo 嘅 basics， 按照活嘛。哦，taekwondo。哦，你按照運到動咧，行得做呢？哎呦，真好乖啊！哦。了下面人動着啊，踢着身軀啊，就一分咯，看下面人會分。喲，飆車啊！真惡車啊！喲喲，唔夠咩咩話？喲，飄！哎呦，我未，哎呦 ，OK。แล้ว我運動就是我運動是安尼，很多特節。我嘛是會壓鐵。我咪是壓鐵，我是 plastic 嘅。接乜嘢？接乜嘢？misleading 我覺得啊，I mean，哦 misleading 啊！如果係啲脆咯就。哦，冇啦，鐵嘅唔是吧？笑死我 ！OK， 啊，冇了就是 OK。我這禮拜咧，我被叫喂順拿來行下戶啊，就是我被佢拍廣告伊，馬路開始做伊生意啊。伊 because 我伊是頂到是一隻暑假做運動，係咪物件？你 sports 物件咧就暑假嘛。然後當佢伊做一隻生意，後上面講就呢隻馬路開 start 嘅生意。So 是 again 啊 ，sorry， 特登講 English 啊。我讀咯。So 是係咪嚇 ？Fitness apparel 啦。嚇，你做運動嘅衫褲。衫下褲。做運動嘅衫褲了嚇。So 特別我 start 當件事，我做查某嘅 leggings 呢。哦，所以你是要拍算一下，不到你 expand 下大時，你較做冇相嘅 yes 誒物件啦。OK。然後當件是查某嘅 leggings 啦，即係縮壓嘅褲啦嚇。嚇，對。因為我 start 是因為是條咩啊？你等陣你講 website 先。哦，所以是 MKLZ or Z collection.com。MKLZ 是咩啊？MKLZcollection.com 啊。Yes。你話我看 collection。誒，我去看，我唔捌去過。MKL 乜個字？collection。MKLZcollection.com。Action 啊 ？Yes, that one。collection 冇 collection。哦，哎呦，唔該，佢啲 website 等我 share screen 啫。那 Instagram、Facebook 嗰啲是 @MKLZcollection。哦，我看到，哦，所以呢，你 website 啷看到位啊？到底？做咩是鬼怪你看呢？嚇？name 是80萬人會，但是 name 是80萬人會，所以就對會每。啊，你學生姐安怎俾？學生姐叫你爸俾啊，你。學生姐因為叫你。我做嘅 quality 是即係我是你是講你是即係你是解釋講嘅啦，你即係是好過 Nike 而家實嘅 quality 啦。就係，but 人哋情性啊，梗係知嘛。如果你特見講，咪是看咪是貴咯，viel貴啊嘛。again 啊，你買 Adidas Nike 本是200幾塊，講就係啦。本地是我冇俾啊嘛。即係冇俾佢見你講，特別冇，你看我有俾嘅人啦，有俾嘅人咯。你做咩事好咧？我未咯，做咩事你講好？你那是講有俾嘅人，梗係在講你有邊個係有票還是你把你票 existing 嘅票嘛？所以那時都冇唔係俾個人做咩事？我俾把59塊。Okay. Now, so you put all the brand name aside lah. Okay. My core brand lah. Quality 又好。Just talk about quality lah. So, the fabric matters so. 一波了matters so 了how to stitch it seems will matter. Oh. I mean,你按照填你個了，你是叫你是我填啦，我叫 manufacturer 填啦。哦。But 講
安尼啦，我 actually 我有真係做 design 到個 computer 裏邊，特別看到一個出嘅嘛。哦。So because 我愛做嘅真係好事一個會即係 produce 啦。我咪 just simply you know come out with 青菜。分包什麼啦？回去。對啦，然後我 actually took about 1 year to actually launch 一年 to launch this brand and 即係 first product。So 如果白行嘅啦，你把這個如果我想拍水出白行嘅，yeah，of course，yeah。就你成日講，你到底你講你填你這時候你填嘅為是，你自己成日講，個別人來啊，先第一是幾句啊嚇？哇！你是裝啊？歡喜。哦，歡喜係歡迎歡喜，歡喜咪是歡喜有 join PGHK 啊 ？PG 有啦，早期啊 already 走了。哦，早期就是你啊，係咪先？你想刪呀？哦，你想刪？我可能就係叫人減肥啊俾佢。你見到做檔啊？都做檔啊？有啦，去 gym 啦，sometimes。嚇，嗱，咁樣講我順啊行下湖嘅。你等陣，依個確定嘅是依個報告款，要特別 special，變嚟學見嘅。deal 可能所以你講嘅嚇，老實講啊，我唔是講近日學嗰個特別唔記得定第時話我是講我事實我是我唔捌玫瑰伊，我再講伊要使伊嘅成年係咪了？伊做 research 係咪直接做 research？ 然後隻股咧我唔再講伊做上面嘅，所以我就只是本梅啦。你填嗰啲位啊，即係嘅，佢哋你自己做，還是依樣事實上有 based on 你。安怎？你是講你換伊無上嘅尖天嘅線架，還是伊 area 安怎填滿到佢 ？So the area 不 matter, but the so-called stitch 不 matter 啦。你安怎 So what type of stitch？ So because 你買情侶嘅 feel 掉嘛？哦，你情嘅時候冇情衫冇情褲呢？呢啲是最合嘅。Yeah. So that's the idea 啦。But again 啦，I mean you can hear companies 個嚇，把你 company 講成啊，這個線係這邊嘅是這條線係這邊咧 help circulation of that like the why is a bit ridiculous 啦 ，but 它哋是一樣嘅 marketing strategy marketing 嘅 statement 啦 ，OK，so it works that way 咁啊 ，leggings， so leggings， 等陣我你看你去 MKLZ collection.com。MKLZ collection.com MKLZ 乜嘅啦字but 嗰個 John design logo 係嘛啫？嗰個 Michael sorry 未關得水嗰個 Michael design 如果我 work with 啲我每 full time design 或者你我每都買嘅你記你 design 下 that's why that was like already a few months into the product out so because Concord 是落喺除 manufacturer 是 Concord the Concord 嘅 part 啦 because 我有隻 friend 嘅樣做啦嗬 so you need to go through sample stage 嘛對 so you go through sample 你亂執 quality test 啊你叫人稱了 so 我有隻 friend 喺我哋 website with the second picture the second picture 是我嘅 friend that work very closely with 我咯 because 這是雜我嘅 product 嘛so one need so one need 係雜我 test like he work out a lot 啦 so one test about 4-5 months 喺日本啊so one go through testing and everything make sure everything is okay 咁嚟 produce but again the bigger problems is when sample is good now production is screwed over now that is you know that is the worst part 啦你別做 anything 嘅 because 一來佢都500條7000條但係佢都別用你把ตู้呢我有一個 friend 咯所以你特別設置講還是以後你sample看好好咧是你 order 時來是個減料肯做咯 yeah so 你自己你就 that's why try not to find 小板機 manufacturer 所以你別 consistent 你會別 consistent exactly yeah but again like if the manufacturer manufactures for like Nike Adidas bigger names Under Armour then EMOQ 就係管嘅
in minimum quantity。哦，minimum order quantity。你騰嘅一類是講啦，But 人未做。那對。Makes sense because like young ask for like one style like 1,000 pieces that kind of thing. So like it will be 所以你話上次你是因為你是話順啦，因為 because 了。因為有可能會聽講乜嘢？因為話，let's say 講你當今被去買啦，你被買只 comparable，還是 even slightly 10%貴，你當今嘅你嘅 quality 嚇，你就成講被或者有名嘅票嘅，你就被做隻，就被按你看上嘅leggings都被做隻嘅。哦 ，around 成個 quality leggings 啊。I would say 300塊啊。哦，300，Yeah。所以已經考啊咯，同佢。你話聽，你在 Lululemon right？ 嚇 ，Lululemon 在嚇。Lululemon 一條到 US is average let's say $90，$95。That is like retail price, not on sale price But when you move over to like Singapore to Malaysia, if you convert to it's like 600-700 ringgit for one pair。你講新加坡，你講新加坡嚇，新加坡你有買下新加坡嘅 market 本啊？新加坡啊，何 ringgit 啊？是新加坡和新加坡 dollars？ 你 pricing 上啊？哦，那咩什麼新加坡半幾咯？新加坡人 ？Yeah, for now is just ringgit。我只新加坡聽講我諗住俾人半幾嘛？半幾 that's why what I enter Singapore。嚇，你有發現 expand 去 Australia？ Why I expand worldwide actually, but not yet now because it's very hard to handle. Very hard to handle the shipping and everything. 就到 Australia， 你講咩？你講？冇啦，去 Australia 買100塊，哇，爽哦！To see if look open to other countries, then it's very cheap Honestly, yeah, because now ringgit is so weak. So okay. Now that's why Hong Kong is not expensive. If you look at it like it's not expensive, yeah. 對，就人看戲聲，我睇到是阿龍啊。我忙是做講話。阿龍歡迎阿龍。跟黃英有攞老皮會啊。我冇叫你嚟紅磡嘅叫超人喎。我真係想俾嚟韓國喎。係咪？哦，你俾嚟韓國喎，係咪？韓國，韓國俾哦。係咪韓國？韓國是 Korea。韓國家冇做運動咩？伊人是怪人嚟背出嚟啊！你喺韓國你咩賣你leggings嘅？韓國你是賣你是賣 bandage， 然後就俾佢開刀。Like the thing is, we're not too familiar with 韓國 countries like other countries 啊。特別 beginner 係 expand， so 你 expand 嘛？你識嘅 country 成做啊。Yeah. Actually， 我見到這人係講我俾到 US 咯。Because 我有 friends 喺 US，maybe 有 friends 喺 US。我被 ship 去啦 for now。Because again for young is how much？ 30 something dollars。特別個看如果在這冇上嘅 duty 啊，咩物件？Yeah, but still it's way cheaper than what you're getting there 嘛。你叫阿媽來時寄來咯，佢寄咗就整。媽咪去嗎？對。了，成個我係這邊咧，我嘅 T-shirt 咪上，我咪叫阿媽去教我買。because 我這邊嘅聽講US 忙手字人啊 US 聽講就是講我咪俾 T-shirt 咧，就教我 order 咧，上我 email online@gmail.com ong@gmail.com。呢時我嘅 order 咧，就邊時我嘅寄好，你我嘅講佢哋寄 email 時候啊。OK，呢時當然你講到啲安怎你成日做咩事你請佢哋做運動會較好咧？呢邊騎你薄薄呢？你成你咁冇做運動，所以我唔知。特別有老師做運動時，你請你作掉你第一邊，那時就騎呢。我走咗你卡全坑嗰時，你哦，你知唔知？唔是咩？我唔知 ，because 我冇請過。你冇請過？雜波係嘛？哦，特別雜波咪上，雜波咪是有你問題。有啊，
打波嗰個有你冇睇啊嚇？誒，你打波或者做嘅先無情啊嘛，唔是咩？leggings，但係有人穿 leg day 咯，人穿 leggings 啊裏邊。啊，對。有人會打波就嚟穿啦。？OK。But not so much here 啦。查波是係咪？查波是 OK 啦，梅查波，啊梅人鬧查波，啊梅阿漢加歡喜啊。所以你攞人做 exercise 時候，你那是穿 legging 嚟講下，不好事，還是冇穿 legging，冇下穿不條褲，不好事是啥物？一睇啊啥物？冇好事，就企啲卡喙嗰邊啊。哦。迄底褲。你 ideal 啦，你是提供合作嗎？你拍單哦，好啊，等陣好啊，追哦，大粒頭 ，Oh my god，啊，你有時等陣大粒頭我個放到地 ，anyway，OK，我放到地 ，Oh shit，sorry，OK。你 interrupt 我咗，佢哋叮叮當，OK， 大粒頭歡迎，了一冇聲嘅得啦。住人啊，我睇到人看戲先，是唔是？阿漢嚟啊，哦 ，OK。你我每個，你講就我做運動嘅時，穿嘅時，要平常時是穿係咪嚟做運動？歡喜我講啊。我是你講先，我講先。看做係咪款嘅運動咯？還是我去 class 我咪能看到我係曬袋，我就成 leggings，喺度拔起來。哦，參加 compress 裏邊都係。誒，OK，咱嚟講下先，是咪 legging 嘛？咱每看，你 legging，我比佢 legging 入邊拔袋，入邊較大啲，是唔是？會窄到冇？我 legging 係 wasted 嘅，所以。也害累不到啦。哦，是大哥，細個是阿姐。走啊！好嘢，走啦。劍入去走啊！劍入去念招啊！拜拜。豆講。誒，咪自己嚟啊！咪自己嚟啊 ！OK。嘟嚕豆子嘛，嘟嚕豆子。OK，嘟。拜拜。誒，叫你等陣劍條不啦？阿妹精彩。劍條叫你劍完，你個誒，你冇計講你即係 special 嘅個話，未必要就冇一定要做運動嘅咧，你喎？冇咩啊？打波，佢就打波邊，入邊打波嘛邊，哈哈，未必。嚟，good。你嗰度嗰是 BGHK 咯，帶咗件 BGHK 嚟啊。啊，你即係 coupon code 入邊。OK。check out 嘅時啊，邊啲學嘅咧，梗係就人去邊啲學人去支持，因為在嘛，我係講報告下佢嚟講咩 ？OK， 感謝，拜拜。OK， 拜拜。講一發仔，了拜拜。你有時 OK，但我講到對你景嘛，你情你景嘛，你講有關係㗎，你會少不多嘛？你誒，即係你講 OK，所以我俾聽話你按照樣咯，你有時講情你景了。伊把刀佢拔起來，係會識把刀拔起來。冇一個眼呢，你已經是伊成個伊個熟掉啦。compress 啊，係伊熟嘅路嘅，所以。伊熟哦。路嘅熟。伊只叫你 fitness 嘅人 test 過嘅啦嘛。有你家己冇情咩？真係打包未情？我一 cut 是做下打包一 cut。cut 冇成 cut 啊。哦，伊頭整冇。碌嘅剪咗佢咪死咯。頭整冇搏嘅，頭整冇啷嘅劇。OK，你就幫情一，你平常時係咪你安怎伊掛老掛是安怎啊？你已經意識到縮掛係咪？伊是係你款嘅播，我唔知你嘅 nephew 嘅時安怎，伊 regularly 係你。leggings 薄架路，你做 exercise 衫一薄是你未熟架你掛淡淡啊，很。So called Nike dry fit 啦。係 dry fit 嚟掉。路咧。我是 a bit softer than okay, like dry fit is polyester spandex mix, right? Polyester is like man-made 嘅嘛。Right. So it's it dry 嘅快一啲啦 ，but 較 stiff 咯。But 我用 nylon. So nylon can be more expensive but softer. So closer to cotton I feel, but so it's not so much like swimming costume.
like dry fit 較 close to swimming costume 嘅 right like swimwear 一個 shiny 嘅 look right so 即係個 bit matte 嘅 look 咯你係 BGHK 啊考落啫好啊 at least 10% 10% 可以แล้ว10% 可以ลองคิดเว้น啊時候เป็น喺學嘅人要大浪仔嘛เป็น喺學嘅人聽到佢哋查波啦查波暫時查波然後你OK 所以你情力經阿韓你有情力經啊我情力經特別情 cotton 嘅因為我係皮膚真敏感啊哦แล้วว่า自己寒自己 allergy 哦แล้ว你個帶啊所以我袂使會真假帶所以我愛穿 cotton 嘅所以我穿 cotton on 嘅 legging 啊哦第一單衣嘅 legging 唔是因為我夾腳是因為我皮膚敏感嘅哦是但是這款sport 嘅啦，我會穿迄款有袖領嘅淡薄特別短褲咯。แล้ว這款短褲咧，我入嚟裙，我入嚟去巴沙嘅。係咪咩情調？去 gym 係咪不樣？我每你會成個真好情嘅上班人愛平時咩情調呢？是哦。行下好。So far, what get the back feedback 是好情啦，好情到好啲啦，you know. So no negative feedback yet 啦，hopefully none 啦。所以你愛做運動時情溫你愛想平時情調，你做 yoga 咪情咯。Yeah。你安尼一地安尼一地是，所以伊開包你辛苦是唔是？What do you mean 一地？你想填一填，我看到你小應該填一地填起來啦。It's 一條，it's 一地呢啦。Actually, it's not 一地。It's just a seams. Yeah, it's just a seams. Yeah. 所以是成個講，伊入邊是伊在講得會劍有一步較窄嘅。Yeah, but partly is also aesthetics wise 啊。看水本啊。等我自己看，你看伊哈哦，你係 grey 格啲啊，grey 格啲，你正我看伊先，佢看你卡吹，แล้ว係你做啲卡吹嘅ตัว咯，就冇你正 contouring 嘅，其實我suka sports bra 最貴嚟嘅。Okay, 我 actually 我做 sports bra， but 我 decided not to go because of sizing 咯。Because maybe 拔刀 very hard because like exactly because you need to cut because if you cut right then 只能行 call because pocket 喎個 pocket 喎pocket because like if Louis body is the S but Louis cup size is bigger then you cannot find a sports bra that's why people go to like bigger brands like Nike and 應該ยัง manage to 做個字 size 咯。That's why I didn't go 啦。What you call me？ 冇 sport bra 嗰陣時款，我 medium intensity、low intensity、high intensity 款。That's why you go 安尼字 different variables right? That's why I decided not to go sports bra line. Maybe 拔刀。Yeah。แล้ว咪食，但我講係咪食內食，這是開戶嘅這藍。Dark gray is in navy blue, so actually I wanted to go with black, but black somehow fabric got stiff. Because of the dye. So yeah, the dye made because the fabric is from one color. One color. So mill fabric is one color. Then dye 嘛。So 咪是講成錄印 OK， 錄三 pattern 嘅 dye 啦。Another different type of dye, so makes the whole fabric one certain color 啦。แล้วall six somehow just got stiff 咯。Honestly, not much difference, but I just maybe 你 maybe 看你個你俾人成個直接不要求。
maybe 你個會掉一批咯，或者是看看伊個 feedback 安怎。我是 just 驚時，只要頭先你幫了時啊，你幫了時，你 feel the difference 啊。特別人情尤其是講 OK 啦 ，not so much of a difference 啊。Because 我學 sample，那我 friend test 我 everything 嘛，not much difference，但你幫了時真係 feel the difference 啊。你 maybe 你 start 你可能情調關係識你 quality 成一個人家別想講頭到伊會都冇咩想啦，到時個嚟看，你成 warning 講伊 initial touch 是可能會較 safe， 但係伊 fit 是好難。OK， 咱講到對別行做運動嘅時，你做運動嘅時候，你會讓別人個做咩？我會聽或者歡喜去做咩運動？你講你 class 嘅時就穿 legging，你講成這人，你我 feel 就 uncomfortable，係因為muffin top 出嚟可能看到。哦，你比較 high top 咪就好咯 ，high top 知嘅了。係啦，就是啦，伊可能白掉，可能你看唔到。你看到，你叫我再看到未？看到。แล้ว即係你最主要唔是查寶寶，是哇依家查寶寶查寶寶咪是要做，對，查寶寶咪是要做 exercise，你幾看冇呢？伊冇一點物件，我一點物件，แล้ว時個有一間啊，博雅玲邊度學見博雅玲咪是要做運動嘅，應該博雅玲提起 check out 看。แล้วลูซี่อันจ้าลูซี่ออนไลน์ตอนที่ออนไลน์เบส是 retail 店เบใช่ไหมeverything is online 咧，咁咧 online 如果 online 你浪個計水呢，個一幾浪 Thank you I'm working with personal trainers 哦อย่าง good idea 我好像 code and everything something like เป็น學嘅人แล้ว so แล้วอย่าง嘅เราa different rate 咯 so yeah in that way ยัง除咗ว่า customers 啦แล้วก็ commission 啦so that is one of my marketing strategies to go 另外隻 marketing 就是讓哥叫佢嚟我請佢對對啦個技術嗱喎你係แล้ว我 OK 咱講到啲 exercise 講你講到怎麼做 class 嘅時安怎到啲 class 你就驚人看你乜嘢 top 了Actually， 只要做 high intensity 冇咩人應看你咧啦，但我 just feel uncomfortable 嘛。你做 high intensity 是你 get 啊做 burpee 呢？哦，你講。你咪是夾到鐵，你夾到鐵啊！人看到是。就是咯，我講你夾到鐵嘅時候，人看你佢哋鐵嘅笑嘅嘢。冇嘅 feel 真係冇好意思 ，because 你企喺裏邊啊，人可能穿 sports bra 咧，有 six pack 先看，哎呦，我 feel 嘅唔係騎邊啊，唔係騎，依嚟企喺邊啊，冇病乜嚟食嘅。你夾你鐵浪嘅。你都話你 fit 了 already， 哎呦！冇 fit， 我冇曬到。曬到嗰陣咪是有，你咪是穿嗰啲白嘅咯，嚟見咩票？我那個是 collection。แล้ว你穿白起來，แล้ว白耳朵，แล้ว如果把你做白行嘅運動咧，但是你唔可以做 high intensity。是我去 just 去 regular gym 呢，我都穿係你成個 short 上開咯。哦，你別走攰啊？冇人關。Boy是aneh, isang ka leggings pa din si te niya. Oh. Go te bun. Tapi spring. Because 走到 treadmill 流過河咧，你就冇鬆，你sometimes 都穿落 leggings 等嘅。คนนู้แล้วอาหารเนี่ยอาหารดูจุก็จะทำมีปัญหาอุ่นต่อสิวจุ้ยว่าจะรู้สึกสิวจุ้ยอ๋อแยกทีโอเคแล้วตรงนี้ว่าบ่จริงอ่ะมา因為ว่าบ่多複雜啊บ่知บ่是最啲啊哦你冇ทัน用咩你冇ทัน寫學類是ทัน用啊冇因為我迄邊然後我係自己就我係錢啊自己錢啊是你大複雜已經學40% discount 晒哦所
個班嘢一個月40塊呀，當金啊，冇啦咯。當然就要80塊啊。禮拜40塊咁樣子。喲，一冇去啊。啊，你得啦，我是種講食嘅人嚟嘛，แล้ว伊就講我能走，伊就教我走啊。啊，阿涵啊，你買係咪啊？你掃到你買，記得。掃到外賣。哦，買熬掃到外賣。啊，你招掃到買。แล้วมาอันนี้款咯，無愛隨地方啊，當然我對起是。แล้ว你個自己出來打啦，知道？因為總可以小邊滷邊啊？我喺邊方面。你8塊嘢啊？我一定。我一定，踢我一定。幾錢headphone啊？我滷錢嘅。我甲伊做一幾看，แล้ว我講話時我就壓抑我自己。哦。即係阿龍咧，阿龍都做運動嘅喎。我暑假拍badminton嘅，但係我拍得唔好。但我講拍badminton嘛，拍badminton 話，人就是講用福建話嚟講，係你叫badminton，還是叫？但係人講羽毛球啊。羽毛球，我就係講badminton啦，係羽毛球，我冇講，但係我媽是講羽毛球嘅。羽毛球咧，使講嘛，使 revive。啊，會使叫羽毛球咯。羽毛球。你真係羽毛啊嘛就。嗱，你會啊，即係嚇，但係咪個舊講？陰股嘅毛誒。就是一直鳥羽毛，真係就是鳥羽毛啦。嚇 goose feathers。特別有一種是嘅 plastic 嘅嘛，有一種是嘅。特別你見到。啊，見到以前呢 plastic 嘅布嘅棒啊。到 US 嘅咧是 plastic 嘛？哦，是咩？往個 rack 嘅咧 plastic 嘅。哦。未歹嘛 plastic。So Asia 嘅是，你是講亞洲嘅嗰啲是真嘅膠膜咧。啊 ，goose feather 跟 duck feather，so it put into grade 啦。so 成個嘅時勢樣拍 tournament 嘅，你將會樣拍咪是 goose 嘅 feather 咯。你拍 RCL 啊，你本價錢是 goose 70塊啊，睇到是 goose feather 啊。特別你拍下你個笨機嘅，個 low grade 個貴嘅啊，你 feel the differences 哦，喺你個笨機你拍就是個 keen 嘅。嘢 flight。Even 咩個 keen？你唔是 keen 嘅好咩？冇啊，冇 feel，成日 feel 冇拍咗。哦，一諗背下，一邊。一邊 spiral 嗰啲啊。哦。啊，咧我唔使講係 spiral 嘅喎。特別 spiral 啦。嗱，你可以。伊是真係膠膜嘅咩？伊是真係，伊 go through factory so 嚟，樣 cut process 嘅。所以我家己黏，就是講樣嘢一個膜咧，樣家己黏起嘢啦就。樣是 machine 做嘅，所以安尼行咧。我講起來啦，伊無上輕視嘅真久嘅物件咗，伊上嗰是假嘅物件咗。特別你 process 過嘅。process 過嘅。你 YouTube 啊 ，YouTube 有人做嘅，你 YouTube 看啊，做啥得講？原來是安尼。嗱，你被去韓國，你咪是叫伊咯，阿龍到韓國嘛，落咁。怎麼唔是講了啊？冇是講你被去韓國，你咪對每一 market 呢個仔 market。你我這裡聽講啊，伊名咩啊？我叫伊咩啊？未使講嚇，伊名就未使講，未使講，未使講，啷聽啲？哦，你是講拍badminton，你做運動是特別拍，這邊有睇badminton，我拍啦，韓國有睇拍badminton啊？特別真係少。我講下面就，我拍badminton啊，因韓國有 app 啊，是叫做 gathering 嘅就。咁咧，你 app 裏邊都會除嗰度係下面關於 gathering 咯。所以我呢就乜嚟咁先，我唔是暑假運動嘅諗咗，特別我大韓國咧，我被白朋友嘛，我被白嘅謝人嘛，我講你要做無上面件咯，我其實讀冊面有一半做淡薄，甲啲都有關係，有一半做淡薄，咧運動我半做淡薄，本我嘅無相關嘅人咯。然後接嚟 app 咧，我嘅參加有一個 badminton club，真係濟嚟咗，我經一個地娃大嘅所在嘅，然後去參加，有500多個外國人嘅就。
哦，咁啦韓國人，因為你講你 club 你唔係都係外國人，咁啦本是本地人嚟嘛，成朝你外國人有自己 community 嘅，有冇參加本地人嘅？我以前講哇，馬來西亞嚟啊，這個好靚好靚好靚。咁李宗偉咧，什麼路是？我嚟講，我話我其實咗地差知道。你 intimidated 哦，成日要拍攝哦，你知，那個啦。係啊，而家想講我唔要記唔記，我是 just 講，但是講你行冇知道咯，我本是冇講真係搞嘅。特別本是真搞啦，樣。啊，特別樣按照講本是應該樣是較有 system 去學過嘅，我冇，我是跳到你是特啲你是你厝嘅大妹頭前 get 禮拜哦誒，你拍。啲人嗌你嗰陣有嘢是啲厝嘅天妹位咯。有時即是做妹拍埋邊當時做妹嗰陣成件那個咪是冇辦嘛，你冇辦嗰時到啲咧 get 嘅頭整到厝裏邊，因為我試過安寧嘅時候，佢哋燈光嘅厝，安寧佢哋被我 control 嘅，佢未起嘅出燈。阿妹佬，我啦阿妹佬冇有，阿妹佬是到啲阿妹佬拍呢時候，我個看呢，定當我是看有棒就看棒咯，冇棒就看線咯。你一看呢時到啲阿妹佬，看呢時車尾來過嘅時，佢就偷，耶，我聽過。等於運動這物件，但是講你冇真正有興趣，你冇真正有你 motivation 嘅話，唔係哦，看開咯，哎呀，我就成日玩佢咯。你成日啲韓國啊，你都要11月、12月啊，寒天嘅咁先啊。嚇，你都咪出門啊？如果禮拜早起9點禮拜去拍就講，哇笑，我佢會病起嚟。嚇，陣佢話靠佢 negative 12度，你佢會去人有咧，就係幫佢拍咪面燈咯。我都換一冇，你都俾講有線，你俾成日那是講，我就是講啊，那是我上家我那是做運動，成個我食物件呢，安尼有線條，我對只 fit 了。對咯。因為我講你講你咪啦，我有對住我朋友講嗬，哎呀，這物件安尼影呢，我嘛做會到，你知係咩事喎？誒，你講之前去就 YouTube 唔是有介紹講半島做運動嘅啦，做 plank 嘛，對唔對？你頭開運動佢超一爭掉10分鐘咗。老實講，迄個10分鐘真正艱苦過嘅咗。我真係10分鐘艱苦啊做 blank。誒，你是講要 break 啦，冇可能做10分鐘做啊，你講好了。然後2分鐘、3分鐘啲。哦，啲 get。我本陣時啊，嗬，我連5分鐘我邊起唔到啊。5分鐘就好啊，就少啊5分鐘。我唔係，我成日是第一號，我聽到乜做過嘛？有時跳機。然後我哋都做嘅時候，我第一嘅，但係唔使等2分鐘嘅驚嘅，成個事，2分鐘會死啊！我講我實係到啲second呢。你可唔可以聽到自己成句啊？即係你剛剛講咗，係啦，我看到一個日本嘅 TV program 啊，一介紹一個嗬，我可能一個顧較好嘅，顧較硬嘅。嚇，一定係顧身。你明年，你講你未聽自己成句嘛？你未安尼個屁落嚟聽自己成句，不要緊，你徛就好了。有一個是。你特別徛挖壁，頭打壁，規身軀打得壁，為咗鏡頭本打壁，你燒你白刀啦打壁，5分鐘就夠了。我老實同你講啦，看起來就贏啦。你叫一個人啦，但係做5分鐘啦 ，actually 做唔到嘅。真正艱苦，你對有 motivation，你有心你個做到嘅。免必試過啊你。嚇打壁，我嚟呢邊嘅。係咪嘅？你是講你嘅你後尾你頭啊未？頭甲你見頭甲你腰嘅卡穿，甲你卡搭咗啲壁，然後掉了。你規個人搭了，頭本搭了壁，身軀甲只鏡頭甲你搭了壁，徛咗我就。你每隻看行下湖看啦，行下湖睇是睇冊是睇 fitness 咁嘅頭嘅了嘛。Honestly，我是冇 believe in all that 啦 ，because you just need to 做嘅嘛。Tapi you don't work hard, then is 你冇講 shortcut is same as anything else. 所以你冇 actually go and 我上次這世界是有 shortcut 嘅咯。嚇？我係買世界冇成，我相信這個世界真係物件有 shortcut 嘅。嚇？唔是講 encourage 人去行 shortcut，就唔是呢個意思咯。你骨力，你付出，你家己嘅點聲，甲你嘅力去賺到嘅物件是較特嘅，我明白。特別我相信有隻物件是有 shortcut 嘅。特別嚇，阿生啊，㗎。冇夠補咯。
workout 好啦 ，honestly diet is most。我意思是講有嘅 workout 是你會使行嚟做 shortcut 嘅，我相信。對，但係問題是咩？我就話講嘅物件，企5分鐘啊 ，actually 老實講，我特特啲叫兩一個人啦，特特啲群眾企5分鐘，做 plan 10分鐘啦。actually 你連這個本做唔到嘅話，你可你免行 shortcut 咗就。對，你嚟 shortcut you don't even deserve 就你未行 shortcut，你嚟企5分鐘，哇別5分鐘，又咪穿佢啦，特別你特別聽啲5分鐘企穩啊。actually 特特啲叫你做5分鐘啊，本做唔到我講。我每人啊做啊。我就見你啊！對我講到你我就只起行講做運動。我那是講我是做啥物物件？我當然做是人哋鬧嘅事做，唔是講人哋我要做啊水嘅什麼。我當然行吼，我行到啲 treadmill 我行㗎，我行咯，唔是講俾做 cardio 什麼誒本啊，特別我行咯到啲我 treadmill 是因為我係腳隻，有一幫嘅時候我唔知哪會記我腳隻多病嘅腳腿，佢腰落去淡薄，我腳腿多病嘅。sciatic nerve 啊，條 pinch 條塌條斷了啊，然後我腳出邊一隻 muscle 擠掉一定嘅 stiff 擠掉啊 sciatic nerve 你知道，咁變咗我腳啲聽，我聽一年你知有一年較假啊，然後即係邊，แล้ว擠落去我腰邊，腰แล้วอี聽個起來ขา腿下邊啊，對，佢叫我後背腳腿後背。就是咯，你未背喎。我講聽我打很掉，但日本聽，伊聽我是聽淡薄，我是聽較濟。伊 flare up 時都聽較濟，都扛考你就只扛考。然後無 flare up 時咧都會 feel 到伊成個暗聽淡薄。然後早起時醒起來是到眠床嘅行起來成日看時啊嚇，我對感覺到暗。然後我就 avoid try，because 我就直接是我就是我朋友啦，自敗叫我。找到啲 treadmill 講教啊，唔知找用我頭整嘢，為乜用啲 heel 用啲 ball， 非我 try 一下，你有冇 feel 到我真係做到嘢咯？真係，然後就停，然後是我 after 我走我就停，然後我就對 forever 就停了喎。因為時常我 try avoid 咪做，我講特 treadmill 做掉，我笨蛋本啊。然後講 OK 咪做，一年冇行 treadmill 一年，冇。未好對我去 physical therapy，咁樣做你咪試過頭 exercise，咁樣未好嘅話，轉下你咪 strengthen 咪嘅，然後我係 mas 有咧 strengthen，特別伊未成日咁做喺步聽去嘅，你知道？因為自己時我開到我講，哎呀冇，我行，你即係 sometimes 冇做 exercise，你見做 exercise 係難滿好 ，sometimes 有節時你感覺到講，喲，你辛苦成隻眼你可能，有時我就。實在看戲，特別我整啲我邊我 treadmill 頭整嘅隻 iPad 嘛，頭隻 iPad，所以我就看戲，我就行，然後行係嗬，跟住時成個成個卡好見好喎，成個冇咧聽戲喎，然後變做一禮拜我就是要行攞3刀，是4刀，攞3刀都會啊，攞3刀都會行，但我平常時是行個3刀一禮拜，然後變做冇啊，到底你好見我個隻，我阿妹個吹。lucky 咯，我本掉過，แล้ว我去 Adventist 成個路嚟講，แล้ว我去 admit 咯 one day to check，因為講 because 我 spine 那邊 maybe 我成日不到啊，แล้ว有一個被佢叫咩啦，把 pop 出來，你會看到 X-ray 是冇 normal 嘅。哦，แล้วherniated 了，你 I really don't know，伊講嘅是 it doesn't affect 咯 ，usually 被聽嚟講咧，so。冇人 fix 我嘛，แล้วตอนนี้ว่าป้า講 OK 啦，冇人 try 等人嘅 method 咯，佢係你等人咧，鐵打嚇，伊人嘅超你嗰啲，แล้ว我去一號，伊人講我卡 pop 出來啊，成日一邊等一邊倒咗，我阿對個 pop 到對住去一號 OK 喎，哦，嗰陣時 pop 出來啊，伊嘅 DDI 錄出來咗。所以個個別細跟住當物件很哦，冇一筆閃到對人很。嚇！我直接看咯，我聽，你就做 relief 時，你講下你 waist 入邊嘅一個 point 啊。嚇！你切落去啊！嗬，你 look 到 pain，but at the same time 係 kind of a pleasurable feeling 啊。哦，你是唔是講伊啲係指到啲你骨頭邊嘅？伊特別有喂。有個滾動波。喂。這邊個我夾住係點啊？嚇！我想會掉。
所以我唔是 chiropractor，我係 physical therapist，伊有本嘅，伊有啥，伊安尼話，伊指話，伊成綁，你唔知伊 release pressure 係咩唔知？因為攞嚟 point 呢，你下邊個你 butt cheeks 啊 ，if you 除掉佢哋 point 你刺落去，你 feel 到，伊成日係你 same kind of pain 到你 lower back。我頭嘅時，我聽個上擺，我唔未曉佢講啊，我就估我去教我老公講，我後尾聽我，特別因為我當嚟聽時，我就想講。我被變 boy 個是接邊條，就邊條。陣 and needles 話，伊唔是酸嘅聽嗬。啊，對，我個未曉解講喎，收我邊見到喎，啊我老公未有聽喎，收我邊啊。我記，我就是想，我安怎解講一片，伊聽是 ，because 有時每路讓阿媽 describe 嘅聽是 shooting pain， 成 pinch 是 need 講咩啊？sharp pain。啊！我聽我背，我看，我可能知嘅，就是講手邊嘅。你成淡薄疏，淡薄個唔是疏個，你成 mix between sharp pain 加 soreness 嚟咯。水聽，好對，水聽。所以人講佢較對啦，唔係講 next time 又 book 又唔係個 book sour pain。是唔是我只隻年啊，就嚟變了。我唔使變紅色嘅咯，邊得落河啊、冷天啊。會咯嚇。我係再變酸，我被困，你我對困隻 position，你在你冇可以變嘅咋？你唔知你就變太落去。對。你都係 feel 到，你 position 係困，因為冇 compress 掉，你不過。我就是我落東落西，我是落位名稱，唔知是我腳架冇好事，還是係咪物件特行咯？你還是了，我即 physical therapist 佢講我腳係倒邊嘅腳較低，所以伊變做冇較長，較低。我係頂我想。你講我特擺 rest 我 weight 特啲我倒邊嘅，所以做啲較邊。然後做嚟做去唔對啦，就是講我做 exercise 我行路啊，我冇走，我冇講做特別我行真快啦，所以我會流怪係咪本嚟？特別我是做了，我會嗰啲叫咩啊？行，伊幾%嘅嘛？我等我講下喂，係咪 great 嚇 percent great 嘅時候，我行時我係行4到6安尼。great 啦，唔知係你做冇做啊？特別我冇係窮啦，我那時較行咧，我係卡響安尼都壓抑啊。因為我係 physical therapy exercises 是叫我 floss 我係 sciatic nerve 就，所以那時是你卡響，你卡行起來春節咧是安尼，你卡半該向你面會向起來呢。然後變咗成個 floss 嘢之類咧，搞我做啦。所以我行伊 great 嘅時候，我係較斜呢，我就 feel 到伊 stretch，咗變咗行，係較靈氣，就冇嘢，冇聽嘢。這是我嘅期待 ，no 啦。我做 back exercise，所以人講I strengthen 你 back muscle。對。然後我做我唔使嗰啲 back 我上面啦，我少做咯。我諗伊就是叫我 strengthen，特別 in the meantime 我就聽嘛。你講到 strengthen 咧 ，strong 咧就未聽，特別我就未喎，我哋做我嘅 physical therapist 我就未，伊無大個調咧，我做啥？我看 YouTube， 我看冇上 YouTube video 冇上嘅。然後有一種咧就是要緊忙去做，就是你講你翻聽嘅時候，你看啲人教你係 tennis ball 啊，去擼，你忙做佢哋做一個個解話。冇啊！我係諗去做嘢。因為我係 tennis。你我除咗你 video 時講，有時你喺你聽嘅時候，你就是因為我係卡住喺邊啲 muscle 定啊 ，stiff 啊，一擠掉 nerve 啊，然後我就是硬，我個 handboard 去吐嘅時，變咗一個個聽去你知？你把刀開掉嘅？我冇咯，我是走你 treadmill 就係走。然後哎呀唔知啦，就是特別對馬來西亞 stress 嘛，對馬來西亞散嘛，有時會做當做成日做一閃掉。Anyway， 等陣，OK， 所以都會等陣未記個行下會。你罵條咯，未接你 group 嗰陣。嚇？我罵？你罵？我罵。你 request， 我看到。得咯，呀，你記得到。你係 group， 你係 Facebook 嘅你罵。哦。
伊講會 join 下，等我記係。伊 send request 啊 ，ask to join。我媽乜咧？我媽未 join 啦，伊都冇 hang out 到啲 phone 嚟。我唔是，咱人係 Facebook group。嗱，我睇。哦，咪 join 你咪 join 咧，你 listener group。哦 ，OK，我搞 proof 嘅。喂媽，啲咩嘅？當時你 problematic area 是你哋行過咁背嘅八次度咯。It depends on my age 咯。我是細度咯。我是細度。我轉你數就咁嚟生到嚟就，我連我鏡頭啊，咁樣一生都會幫到攰咗，特別我細度未生到嚟咯。細度 I sacrifice 我成日解釋講我一定 skip breakfast 嘅 lunch 後，我都冇細度啊，只不過我食埋啲乜啥。細度唔是顧你人啊，我是你冇食物件啦，你拜都係嗰個胖嘅。胖胖嚇，係咧，我俾嗰個你是讀 nutrition 本嘅，伊講我拜都有俾曬冇食物件嘅，你特別食掉嘅物件。嚇，那麼成同我直接講啦，可能行下好講咯。有，巴多有，伊講巴多有時備曬冇食物件嘅，你特別食，你冇食咧變咗 starvation，你冇去你辛苦 starvation，冇變咗未 burn fat。你少女背嚟嘅，你辛苦係冇好事，係你我你細到冇備減嘅就，你特別食掉嘅物件嚟講。Even 你 muscle。哦 ，burn 你 muscle，你變咗 lose 你 muscle weight，แล้ว你 fat ก็掉咗邊個？掉咯。fat 是 last road 啊。有嘛？你有咱人吹迄叫普吉羅棍起來，就是啊。咁樣跳下。我跳嘅腰啊！我本愛本嚟唔到，當叫我老嘅時候，個時我老嘅時候，我係 weight 啊，咁樣我係 fat，咁樣 carry 到啲我腰嘅位，你知道？แล้ว我係辛苦係啊，看一隻 Christmas tree 呢，我係腰看到嘅，我係 shoulder。有陣時佢會看你情下面講嘢啥，你就係我哋韓國嘛，แล้ว做做 corporate 嘅啊，跟住你會白帶佢會成骨嘅咗。我有細度嘅時啊，我驚咯，有陣時我就會縮掉。哇！我知，我知。relax 啫。你冇拉薩隻胖康嘅咩？你看，你就直接縮掉啊！好隻胖康，你就肯定只時候燒會幫配啊，會幫配啊。面對嘅事。winter 我見人哋 winter 你大衫真係大條嘛，所以我熱起來了，我幫零了嘛，半冇人看就人哋 winter 衫真係。你停 sweater 上面，你會使綁下零咁樣都綁。你 suit 啊，你白帶咁時啊，佢話赤人鬥嘅，特別你細度啲俾佢就派掛咯。係啦，拖出嚟看。我係上面，我冇做 exercise，我見頭死，所以看我身軀就跌。所以我係每當我做事啊，就是 after 我做 treadmill 嗰時，我做 push up 咯。我做 push up actually 本嚟同我直接講喂，你看我劍玩咯，我劍玩只玩多玩แล้ว我做 push up，我 feel 到 push up 好嚇 exercise 每之類看，喂順啊嚇。chest 係啦，我是會做隻冰啊，隻冰咪 chest shoulders tricep 咯。我就邊錯咯，我係會啦。你可唔可以腰是唔 diet 你可腰是 fat 嚟，都唔是講實你做咗 exercise to build 你 muscle 到你腰。Honestly, you don't really have to work out that hard. It's just diet 啦。diet 又先啊。Everybody will muscle 咧嘛。特別冇你嗱嚟嗱鬧下，你特別 start 做 exercise 就冇你 muscle。But I mean, you don't have to like keep 更 heavy weights, you know. You just have to like work out regularly 啊。我做我自己 body weight 嚇，我自己身軀嘅 weight work out 到夠嘅咧，我咪去日天。因為我冇講愛一運嘛，我咪講愛成日健運咧。所以我是會成日淡薄較多淡薄到會啊。特別我腰就更好，腰特別是減脂，我個會散，個會冇。特別我腰啊 forever 啊，我第三嘅時咪是冇講真啊。有。Because it's the last.place to reserve go fat 哈。哦，別怪你更好。belly fat 嘛，所以 lower part of the abs。但係你 high waisted 啦，你嚟嘅。反正你出大貨嘅時候 ，please 啊，你 high waisted 嘅起來一邊。大波都冇錢㗎，你眼。我記得。我係 leggings 啊，大波 leggings 啊。但係你經常上面做，譬如 winter 嘅時做 exercise 嘅時，佢做嗰走嘅時啊。
actually 大波情嚟點解成數成水咯？我嗰時。哦，看怎麼件？It's like a fashion in a sense. It's not so much of like performance. It doesn't really do anything. But 人情是 just 特別，我 feel 啊，你情到這邊人 judge 咯，那就 weird 嘅，情到這邊。明明 start 你 trend 呢？明明 start 你 trend。我講聽，你叫你當面情你已經是這邊，哦，你做阿叔呀？人講想講做阿叔呀？One of the reasons why I was start 你已經成本係 because 我 believe 呢個 trend will come here。我 believe 呢個 trend will come here。你 eventually when 你即係查某情你已經係時你就 start 大波情你已經係你叫你嗰度隻成個水水劍完㗎了嚇，叫人情一個人看到見了，呢條是情你已經係成個嘅水。即係喺 YouTube 嘅 US 嘅 YouTube 嘅 YouTube 嘅你講佢仔。YouTube 嘅 bodybuilders 㗎了嘛，情你已經係大波。But it's for like 水嘅咁 of like fashion 啊 ，not 冇兩個被照顧 ，not so much of 個被照顧。你在大波情 short 嗰時嘢，你哋做卡嘅時。But 你 like you already 情compression 啊嘛。Normally workout 情係 compression shots。哦 ，compression shots yeah。So actually 係 OK 嘅啦。compression shots 係成個大波一啲 sports bra 嚟嚇。是唔是 ？Yeah, you can say so 啦。見面人咧，可能未成日練動氣咧。冇我笑我驚咯，有時啊，你冇啊，肯定你是會拔掉，你知哦。你驚，你冇見問人。你看啱。啱好個仔仔說是福建嘅，冇聽叫人哋夾什麼來聽到是笑死佢個拔。特別這是事實嘛，我就唔是講係咪？對啦，這是事實嘅。你冇講掉啊，肯定是你去見啊，是咪是拔掉咯？你那是或者你出boxer style 係咩？我冇情對平時對考咯。特別伊就是講伊部面對考個冇講，有啦有一種嘅對考，我是個情嘅，你叫咩？安尼啊。Closer to compression 啊 ，rectangle 啊，對 rectangle 對，แล้วก็有頭頂度有包，頭頂我哋見你冇包 compression 嘅哦，冇包 compression 係我講，你前一陣呢，一 get 呢，你不如夾有包嘛？嗱，是講 material 好嚟講係你包會劍咗較濟。打包你來個講到對，你按照談 discount 本來學嘅呢，會聽講按照談 discount，你去買嘅時係幾時係啲嘅咩？check out 嘅時係 BGHK， 係 BGHK 啦嚇，當時唔了緊啦 BGHK แล้ว你對談靠 10%， 談靠 10% 呢時有陣時攞有情嘅嗬，你係咪 hashtag 嘅你嗰啲嚇 LZ collection now。hashtag 你 hashtag Malakazi collection why tag 嘅咧是 just MKLZ collection 咧，so Instagram Facebook 係是 hashtag 嘅咧上啦。所以那時候有買嚟講係去支持我順啊，看伊情節嚟緊嚟講係咯，雜包貴嚟看啊，雜包布你唔是你雜包布嘅你。聽講名就雜包布啦，可能佢哋雜包布嘅聽講係，可能是有興趣啊，就自己做運動。升格嘛是要做運動，應該去 try 個升格。有兩開始運動嘅咯。嚇？你真正搞做運動嘅嘛？就是哦。我 fit 啲乜嘢落啦？你有可能嘅南西，有可能咩情嘅話，看隻南西看一邊啊。因為是海情，哎呦，你本身就是嚇，我覺得最適合我 feel 到你應該運動嘅人是威娃娃。你可以你嘅打計斷嘅咯。我講過真正大啦，佢要未聽嘅。我同你講，你有一個聽就當劍真一骨啦，做運動嘅。特別驚，特別驚叫我 call 要喎，確定是故意是，真係冇啦，應該嚟講嘛嗬。我嗰個運動呢個樣啦，但係只要我哋 positive 就 positive 嘅面嘅咯。
你講now go stop it 喎 ，exercise 個 you should come 啊，佢講下佢嚟啊，講乜嘢啊？特別我被叫喂領上面啊，喂領是啫，嗱我咪我叫佢嚟講，แล้ว OK，我被每日就是伊 fit 啊，你按照在你情咪 size 啊，這樣啊好。我有 size chart OK，到website but you don't have to because it's tricky because like 有人嘅卡 not everybody 卡大大嘛 you know so 有人會 feel tighter แล้ว有人較suka 眼對有人suka 較零 so it comes down to preference also 啊你 size 啊一部係靚嘅你是嗰條上嘅靚嘅我嚟講我 actually make it shorter by 2 cm compared to average length like a Nike Adidas length because 人這邊人穿嘅係啲條 feel 嘅冇水呢哦對 so 我做一個底啦噃然後 if 你管啊你 still okay 啊佢水個嚇still okay 啊 so that's why 我short 但我歡喜你講嘅本時你看問題啊，特別小一小底，我弟弟只隻你已經只水我穿啊，伊冇可能擠起來底。你有關？有可能水白白先困。你有關？159 cm， 54。OK 啦，係啦。有人只人cross 部上 size 不是上長嘅啊，如果是。冇，伊嘅 larger the size longer but a bit 嘅啦。特別 in general 咧，你是 in general 個卡片，對啊。特別你人到底你我是 exercise 是你較就是穿底嘅背嘛。你都無，我個 suka 我係 gap 咯，有看行對，我就三分 gap 那邊 ，so above the ankle 較好過穿嘅包，愛得嚼是第幾度？你知有一個 brand 啊，樣做特別無呢 practical 本啊，把樣做一天3個 seams 嚟的 ，so 1 cm 嘅 gap，你自己加下，但係你加咧要安尼啦，就咯。你出毛。But the concept is smart also 啦 ，but still just not enough sweet 咯。But it works 啊 ，because 就嘅冇水呢，係啲。好啦。要幾時要做 kick class 時，人看到 judge 你係歡喜。嗱，topic 歡迎。Hello， 大家好。你做運動啊，梗係下面咯，一人看啊，有心呢，看未對你做。特別骨力咯，了特別隻拼咯，愛有 determination 啊，愛有我哋心打字特別起咯。你一禮拜去啊？幾隻打？5節。哇！你使穿 headphone 哦？我就聽到我聲啦。冇啊？係先。冇呀。了就話過刀啊！你個骨力咯，你好啊！你看，我就是做咩事？你到底喺你 group 位啊？你有報曬你就 motivate 我淡薄做我冇面啊，當然。冇我哋啲安尼呢 ，exercise 嘅鐵是咧，嘅鐵是我頭姜嘅咯，姜嘅啦。頭姜嘅。了exercise 你已經生咗隻啊？我 from 181當今出價135.5 50 kilo 啊，你生？冇啦，變就1 pounds 啦。No， kg 啊！我咪你估真係啱你當住個小啊！哇！特別我係 kilo 我離開啦，掉過我起個隻字。冇，但我嗰時 kg 啊 ！kg。你真係8倍 kg 啊 ？Yes， 冇錯。你當佢落個50 kg 啊？人係80不到，人佢件全部倒過嚟。死你！冇，我講係50 kg 前日當咗咋 ？kg 嗰時而家學太準咯。
KG 嚟咗。But good lah because the carb not good for the legs now. 一班嘅時我行坐嗬，我開把咯。哦，我卡特你掉喺度你當。training 實係行到短咯。所以當你有掉啊？你有 shin splints？你 shin 你 shin 你成個 microfracture 咧，because 佢我 workout 就快啊。我掉 shin splints， just 到你 shin 內 shin 嚟啊。shin 是你我比較講阿龍 shin 是係咪啊？學緊話 shin 是你。如果我可能我停了摸啊，我腳我卡起來是走鬼。shin 是你走鬼嘅 shin 是一邊等陣我幫 protect 掉我係 shin 是一邊啊，一邊對卡對啊，咪是頭前 in front of 嘅the bone front bone 疼哦，你行路本疼，放掉本疼，because 伊成個microfracture 咧，你掉咗。現在就同我開咯啫。Yeah. The first take the initiative 去行下地咯。然後之後你就 control 咯。誒，但你新50 kg 啊，所一個 still 就 determine 個當 game，所以我哋看下，一般做為 motivation 嘅，我哋看到做 exercise 喺 Facebook 啊，是一 post 嘅 ，because 當大人就 post 上個叫 weight progress 嘛，當個叫即係 Google Form 當自己填嘅，別人看未掉啦，但係我看會掉嘅，依個記載，所以我看我知道我驚我自己咧冇阿解，就自己咯啊。我都記住你先，你 group 出嚟講學背，問佢講嚇，我做你驚我自己咧，做咩事咧？我都自己啊！冇個 motivation 啊，對我是按照 motivate 我看咧時我做，當然該做。特別食本是較爽啊。食你幫佢 control 嘅，係咯，你講你係攞啲嘢啊。是吧？有啲特特係乜嘢咧？有啲事。我就係講嘢。哎呦，死！我講到一下，等我不到腰，加啫。特別比較緊啊！嗬，咱食是比較緊，要緊是特別有去 exercise。特別扎起嘛？你扎起啊？你買食卡波咯，你買食卡波物件咯。買隻背。買隻背，買隻麵，買隻老啲啊物件咯。我邊唔食白，人講食白就掉嘅。食白菜菜咯。你食白白隻紅白咯。菜我是嗰隻菜噶吧，糊啦糊咪好咯，隻糊。OK， 菜咧菜啦 ，instead of 菜咧，你本俾看你俾食咩菜啫？青菜。唔是講緊。係咪菜表示隻係咪菜 ？OK， 成個紅棗啊 ，carrot 啊。你冇水菜啦，你最煮啦。你唔記得邊係咋？係咪唔記得？我覺得邊。膀胱哦。Because it's high starch 嘅 content， high starch。你看你知係菜重要。青菜是最好啦，隻青菜。broccoli 啊。我食個隻 broccoli 咯，喲，我只見隻 broccoli 嘅。有 keto 嘛 ？keto 是講意思 something 成個 KLCHF 嘅可能。你一擺一個 straight 一節好多20 gram 嘅 carbo 呢？所以你diet會影響隻隻啦，你diet。Of course, yeah. That's the main thing 咯。OK， 所以我咪做 exercise 耶！我頭先做 diet 嚟啊。特別我做 exercise 唔是會做學生，我做 exercise 做我腳就俾聽。這是 exercise 是 to build stamina 啦，你力啦，你氣啊，你氣到邊啊？然後我氣，我你點板格肩咯，所以你別人硬穿咯。其實我氣 exercise 用一程差就謝咯。冇你頭一條，如果生氣了，你係你減咗1 kilo 到你辛苦嘅嚇。你第二條如果有 stamina 去，你變做成個驚咯，其他咪咪叫你較活動去喎。你驚咯，你走你跳舞冇安尼解咯。class 跳舞都唔知咩水，你知啦，陪人家論盡，你一浪咗邊一人陪嘢咯。
unless 講你騎個地步啊，無人話你邊啊，then OK 咯。你講做 class 時啊？啊，對，就 Zumba 啊，個斯塔巴達啊，你看物件，你咪正小心咯。哦，兩條嚟一盤。actually body combat 是正好嘅咯，我騎 body combat 啊，嗬，要啲釘嘅嘛。所以而家正好 help 我正騎咯。body combat 係咩嚟？寫小拍。一成。哦，即係大媽直住講嘅係阿韓講嘅係。拍康嘅。呢頭先一個人都對了。哎呀！特別伊是只牌話下呢，伊是關到，伊是冇聲，是活落去啊！哎呦，即係你是講成個呢，嚇，對。哦，但係你特別係你就危險啦，我呢個人，我係人㗎，我係人。我講聽我係歌啊，少講個歌告訴，我未見冇聽，我係歌嚇，誒這節唔就可能聽嚇，伊嚇依家好似伊特別你在嗰時啊，當時做事時我成日人卡住呢，那邊啊狼人睇啦，狼人啊，嗰時依家伊朋友唔得注意啊，特別上個時特別伊就啲嘅鬧伊，伊就一鬧伊朋友唔使數把發嚟伊。啲阿 school 嘅 friend， 一路呢就夾佢夾落，冇掛掉啲冷橋，呢隻就拔到大家。呢個大隻嘅。你成個 before 佢夾落時上咧，做咗實幾一陣嘅，將得浪一隻啊！你就見嗰時，一係補佢，即係冇隊嚟，你冰佢幾個先到啲大家唔知。啊！嗰個咪叫大隻啊！啊，大隻啊！你啊，誒，真解啊！你睇下卡住你活人，講咗真解啊！我嗰時冇掉二種嘅咋。哦，係啦。點解？哦，你落條冷拔多。我盡量啦。盤佢啊！你浪掉時要盤佢啊，邊一人？盤起掉到表位咯，你夾只啊，依個鏡頭嗰啦打到表位企喺邊9分鐘，本是成個 exercise 嚟咯。直接拍攝，你買 sports 啊？你拍badminton啊？即係特別驚。嚇！特別驚咯。sports。Edward。啦，甲招。你有興趣係咩物件啊？ badminton 咯，badminton。你啊，你都冇想，你冇 feel 你成個你 work out 啊嘛。So that's how 我cardio啦，嚟我唔係走嘅，所以我拍 badminton 啊，拍 tennis 啊，拍 basketball 啊，拍。成 cardio 啦，安尼物件啦嚇。I mean, you already while you play, you already cardio 啦。Basically, so you don't need to go to the treadmill. 我係 cardio 係咩物件？我特別看 Netflix 時，我都係做 cardio。我只唔係走嘅咯啊，橫掂我只唔係。我冇走嘅，我未走嘅，我走我就講走我等到我呢個牌啊，然後 so 我是用行嘅咯，行只快啦。每夜人咪走咯，咪走咪。對，去到你呢嘅嚇，我知。對。哇！我哋是講到情呢個 ，sorry， 係咩呢？sorry， 冇我講呢個。你只能講話咩？我聽唔到 ，sorry， 講句。阿龍。冇學就而家講成，我聽冇人講，我成講咪成講話。哦 ，OK， 冇講，你講情呢格條特別嘅。嚇，你佢白線咪有情呢格咯，走嚟講情呢格較好咯。我行好，我被看，咱嘅 treadmill 到底馬來西亞呀是10 km/h 呀。是對。哎呀，超啦。我係未曉，我特別 convert 就我 convert 看。你的 man 知 exactly how fast 你自己 before 你是 how many number 啊？係啦。你個快嘅古早點啊？我俾是俾看。佢哋 kilometer 嚟講是快唔快？我特別 feel 到我行路就快，特別我唔使講我做 exercise 時是快唔快啦。我 usually 行3.5到4
miles per hour，我唔知係你事實字，我講佢講就話 convert 啫。我把照個前面個看未掉，當見嘅死啦嘛。miles per hour 我特別用 speed 係是頭 from miles to kilometer 係相嘅。呀，你並不要講咩？If 你到這邊你誒 around 4啊 is consider normal work 啊。我唔知 what kilometer or miles 啊 ，but 嘢 number 4啊。特別我唔明咯，你說我俾做 conversion 嚇，我俾寫 from 4 miles per hour to 做kilometer per hour。你 Google 度啊，你 Google 度啊。係啦嚇。Hey Siri。What is 4 miles in kilometers? 4 miles is 6.44 kilometers. 6.44 kilometer. Tapi what kan conversion siang ya ha. Saya kan 4 miles an hour 是就kilometer per hour 是siang嘅 number 嚇，我唔曉。你成我明白我講咩哦？我知，but the thing 是，我 feel every treadmill 冇siang嘅咯。我唔知啦，有時我找到一個 treadmill 4個半個。The other treadmill 4嘅，我唔知啦。呢部 calibrate 佢。I think 係冇上。但我睇我未確定。Hey Siri, what is 4 miles an hour in kilometer an hour？ 哦，上啦上。我就是冇，我唔知講上冇上。上。上個車呢嘛，車不上啊嘛，你講到上。我只用個上到我未曉得。So 我是行 about 6.4 kilometer per hour， 我行啦特別快啦。因為心啊嚇到，我俾每當就是你心跳嗰落字就是到，你 work out 是做成個走字啊嚇，走時間咯。我記得我唔知 treadmill 準唔準呢？我 Apple Watch 啦 ，Apple Watch 對。我 compare 嘅我 Apple Watch 嘅 treadmill 咯，我 compare 特別隻彎嘅攞嚟。但係 treadmill 是擼嘅 treadmill 啫，橫 treadmill 是 gym 嘅，用㗎成日係咪？係啦，我係冇咩用掉嘅咋。係咪你用你本自己嘅用嚟嘛 ？gym 沒有用，但係能走嘛。So 我卡住是去個我 normal exercise 條，平常時我行about 3.5， 然後嘅時候，我係 heart rate 嘅時候加差唔多100。冇夠，130咩？120幾，130，129，130。你我說超去4嘅時候喎，特別我4，我只只講 consistently 做個4，我4我攰啊，差唔多去個150啊嚇，還是150，較驚時我個 slow down 到3.5對唔對？哦 ，OK。Because 我驚死嘛。150，我係去個我在140 something，150 something 就是我 feel 到真正。特別 work 就 hard 咧，係咪先？你 try 你是 work 嘅嘛 ，right？ 嚇，你 try 啊，你可以，because 佢早 read 嘅啫咧。嚇，叫啦 that 哦，你 don't have to run 啊，你 all that 啦。嚇 ，if 你 treadmill 你，but again 你講你 back or whatever injury 啊。嚇，like 你 incline 嘅字啊。嚇，邊個字 ？go up 嚟 incline 隻字啊，成你見掉嘢係你，但你咪見到就你成實。哦 ，push 啊！你成日 push a trolley uphill 呢？哈！你先話再 try，特別你咪就是 incline 咗啫。你自己 try 你自己嘅。我平常時見時我就見4咧，4 to 5，4 to 6 actually， 所以我特別起個 maybe 起個10字。你 sweat 真係啫，特別你成個白霜咧啦 injury 啊，但你咪見嘅啫。你是 G， 成日trolley 咧。OK。特別你可能做事能見到，就是你是 help release 你你 help 掉你自己啊嘛，所以你看來 push 啊。哦，我 try。work 本來 sweat like crazy 啊咧。你係做下低啊 ，maybe 做下 ，because 你 incline 較濟是你 burn calorie 較濟喎。嚇，點解把你 watch it back 咯？我咪 start 起個10字性啦，我頭擺見我咪 start 7 or 8。嚇。特別 work 啊，我做少 sweat 啦，但我冇起成。我冇成個白霜嘅咯，成個 sex。你就殺嗰隻。我特別就殺，你殺是你用你超殺。嚇。Because okay，你 treadmill move 嘛。嚇。Automatically so like basically you're kind of like pushing something but on the spot。Make sense 哦，所以你意思成個你 on top of 件山，你個殺咪件嚇，誒你殺 part of 你 body weight 啦，你 lean 到你 body weight 呢件。你 lean forward，but 你咪 grab 啲嘢 handle。
OK。Grab handle 是一個 help 掉啊。So you rather not touch it. OK， 我 try 下，我 try 看下，我只看我刪啊。誒，我if you sweat 嗰陣，that means 要用咯。嚇。然後你特別係你話 feel 到別使驚時候快不多。咩 not me to 驚快。你那是應該較慣嘅事，我係使驚係 normal speed 我驚㗎 3 and 100呀。But it annoying 嘅就係 feeling。哦呀，我會 try 看。quite annoying 嘅。誒特別。Because 伊實個路係實，one thing 我唔知啦 ，track 唔到嚟，路係騎嘅快筆，伊成個伊好路 back 嘅咧。哦，所以成個control 誒 stride instead of kill 到驚。啊，路度 patience 啊，即係 annoying 嘅 feeling。哦，誒，可能我唔知係 keep 成嘅。嗱，我 try 下。我 try 下。啊，誒，你我之前聽講嚟啊！莫哥啊，不是啊，香哥，誒唔是香哥，阿 John 大莫哥，我未叫我紅香，我成日都香哥叫我寄下咧，拎可以 ，sorry 啊，那是一人叫我講寄隻拎，但我特別咁樣叫，我係未記起就 ，so 因為 Facebook 啊，我哋冇成個你使寄隻拎，我所以未記寄好到莫哥，我啲香哥。唔要緊香港不確定啊，attitude 是個叫，我未記。大莫哥，你有做運動哦？哇，我半段咯，我 actually stop 咗咯，攰啦是有啦。你聽，怎麼你聽到我錄音唔是？冇啊，咪錄緊接嚟呢。哦，嗱，咪使跟拍廣告啫，我係順奶legging啊。我順啊叫你start 伊家己生理啊，伊只條你 fitness 物件你看你嘛，所以話佢 start 家己生理是被不如 start 是被查甫嘅 legging 咯，了你看啦，了邊咧學嘅discount code 是 BGHK。我先學佢哋都 share 嗬。有應該是有我 share。我見看看。你 BGHK 你就邊咧學嘅聽講攤考10%。OK，sure。แล้ว你那是買 shipping เอารถตัวนั้นว่า你ใส่กี่กับไปกับคิดว่าแกว่าใส่กับ你 on board แล้ว去 collect เหรอนี่ไอ้ตัวก็อาก็มาชวนเป็น我去到邊咧佢到邊咧嘅都我到哇你講你講得勁被榴蓮嘅啊講得勁食榴蓮嘅厝嘅啊你即係勁講得80萬咪合併嘅特別一隻講得講你被要被貴較起嘅意思80萬時你阿媽特登阿媽係攞咯，哦阿媽係攞咯，你話邊啊？對，哦，有 shipping fee 嘅嗬，in Penang？冇 Malaysia 冇。哦 Malaysia shipping included 啊 ？Free yes。Oh my god！你特別講，即係達咯，那 means。到 Malaysia 個 man shipping，哇！你看我 feel 到你冇 shipping 嘅人較愛買或者啥 ？That's the whole point 係冇 shipping 咯。哦，好，那我去 try 看咯。man 啊，有 shipping 冇 shipping 本事，你可能是 But so far is okay 啦 ，everybody 講好情啦 ，yeah。So 那之前來啊，查某婆來啊。Hello，大家好。查某婆咧新嘅，佢唔知 join 我人咪鬼嘅。未新吧？你背起啊？join 咧假人啊真。查某婆聽到咧，大媽喂順哪嘅店？冇，咩店？係介紹嘅。share。未嚟緊嘅 MKLZcollection.com 你看。MKLZcollection.com 嚇，不website 要冇 Facebook 本來就係。你去嘢看，你是總要實，是實查某嘅 fitness 嘅 wear 嘛，請做運動嘛。然後你看啦，邊啲學見有 discount BGHK 我記得啦，個 discount。哦，OK。然後個 free shipping 個啊，到馬來西亞，所以講其實嘅人邊啲學見聽講，其實嘅人會使去 order 啊，做好嘅順那無影嘅。做行眼虎無影，早起話去夾，早起又下掉，早起話去夾。夾背掉啊！耶！冇誒，我去 Google 冇 MLK 啫嘛。MKLZ。MLK 是 Martin Luther King 啊。即係八月。MLK。MLK holiday 我諗發現 MKLZ collection。
แล้วฮะโอ้ แล้วลูกว่า一部嘅รู้สึก解啦，看你情啦，啊，你可以行啊，看佢講係伊 high waisted 咧，佢索伊細度，係咪嘅？咪計講咧，就係潮啊！嗰排是細度，嗰啲龍細度，就是冇細度冇正常。因為伊 high waisted 佢冚你馬fin top 埋講。誒，你講台灣時你邊咧學嘅落語唔是講佢有人講，但係你未聽啲。對啦，就叫你嘛。冇，結果誒咪驚人講，其實邊同我咁樣落語唔是就講你字嚟嘅。OK， 咱去看要緊就是我就是恁知我邊咧學嘅冇咪我特別成啊 partnership 係特別我相信伊個 brand 我個價partner because 我就攏相信我什麼，所以我係去支持即係我係順達行啊虎.com。McLez MKLZ collection.com McLez collection แล้ว一期情嘢水水時啊，當然是有馬fin top冇馬fin top，冇那協調上應該是情嘢都冇啊，情嘢冇去了。#哈情嘢都冇啊嚇，情嘢冇掏出來你有咧，掏出來。情調啊，你冇掏殼出去見嘛屌？啊，當講掏情殼嗎？啊，對咧，炸掉。แล้วลองฮิปเซลเองแล้ว hashtag hashtag McLez collection McLez MKLZ collection แล้วสิตัวแล้วอีกมันก็看到ลองเชิงสิอีตัวรู้จำสิสัตว์นอเลยสินอปี看นะสิ講อีทำอีสิปัตตาลูก blend expand น่ะว่า of course อ่ะแล้วว่าจินเจ products line up to查甫呀，查甫度啊！哦，查甫有，我 just need to pay 的嘛，because need to pay 一件了，就較快咯。特別，咪是就我暑假係我暑假係你用你 spend 咗 time to 成日看嗰啲 detail 啦，嘢，嗰啲嘢即行 detail 嗰啲 make sure 好事。So that's why it took like about 4-5 months of testing before. แล้วก็ before that manufacturing. Before ลูก the whole thing's about 1 year. But again, like what gone wrong with one manufacturer? Oh, that slow down a bit. Because equal what's the price? I 做嘅時個要講，你冇搞掉嗰度，你係叫我都。Now everything is in US dollars, is it? Oh. So when 依家kasi講計1,000啦，人嘅鐳是幾鐳啊？就 it's not 1,000人嘅鐳嘛。So everything is magnified by like 4 That's why 依家嘅波是quite濟啦，for 人。That's why I didn't go with the first manufacturer because of this. Yeah, okay, ลอง去即係我介紹嘅特別嘅邊，ลองไป去看即係 MKLZ collection 咁啦，即係邊咧學見到佢咪有咩拎過去即係呢版特別嘅邊咧，就是我係順達行啊戶咯，咁是แล้ว個有我聽講唔係肯定講，แล้ว是個有即係歡喜咯，歡喜咁是特別驚咁是特別驚生日就有個 motivate 我แล้ว個有อาหาร咯咁是เป็นไง學見嘅後調阿龍咁是個雜寶寶แล้วก็หลายแล้วก็有ตัวมอกแล้วก็หลาย本 OK เรา去 check out website 哈แล้ว是有請嘅是 A 級用嘅 discount BGHK 你寫落嚟寫落嚟就對，我到底我 post 時，我 post 時嘅用 BGHK。OK，แล้วอันนี้ไปนะ再見佢 OK， 拜拜。我都玩琴棋嘛好。我冇你家發格掉係我做咩是大粒頭冇聲，我係 mixer 未記開。Sorry， 大粒頭咯 ，hello， 大粒頭。Yes。Sorry， 我未記，我到底我冚咗我係先啊，小。講誒，你聽我會。哦，你未講實。我 realize 冇人聽到，probably。
我開掉，按照你冇聲，然後我冇看到我 mixer 冚到你聲。Anyway, sorry。講嘅 shuttlecock 出邊美國人屬嘅用 plastic 嘅。哦。And then the difference is 出邊嘅 shuttlecock plastic 嘅伊嘅 velocity 較快。哦。Goose feather 嘅 velocity 較慢。So 出邊 in US if 去到 badminton goose feather 嘅 shuttlecock is considered premium。哦。係噶啦，係 high end 啊，high end 啊，呢個是唔是 feel 到呢個係 control 你用隻 goose？ Because 呢 aerodynamics is 比較 consistent 啊。because look in terms of aerodynamics 啊，the way it travel through the air，so 呢 plastic 嘅呢 velocity，要只卡住 resistance，so 加用冇 velocity 加快啊 ，shoot，so 一 shoot 加快，一 speed 加快，so it's harder to look direct 你 shuttle。你被 maneuver 嘢嚟。when 你 shuttlecock 來時，你會像 when 你去到 badminton 呢 shuttlecock 來時 ，the person that is receiving 你會 try to determine which direction 你 shuttlecock 你會 shoot。你被呢 control 啦。plastic 嘅時 when it 來 towards 你嘅時，你加it speed 較快，所以 it's harder for you to control the direction you want. Whereas 你用goose feather is easier for you to direct where you want the shuttlecock to go. 是，但係我應該做嘅嚇，就係我係使做呢喎。lower third， 睇下。In fact，人去到 badminton 呢個 ball travel 較快啲 ，compared to a lot of other sports. But it slow down quite good. That's why. Otherwise badminton is the fastest sport though. Yes. But it pay because it slow down. It slow down quite soon. So that's why 這邊嘅按摩冇咩暑假去拖。小快是啊。小快樣版啊！一來看無球。你也冇球係成啊？嗱，你看我唔知講咩做呢，我冇得看到，你看到。未彈。特別你看到。看到就只 pixelated 咯。哦，即係多頭兵，我看到是多頭兵嘅喎。Okay. Mirror your video， 冇啊。Okay. 當嘅咩？當嘅多頭兵。少少。OK， 哎呀，別緊。聽來聽到我了啊。呀 ，OK， 我比較看大家了啊。我哋 recorder 講起啊，特別 YouTube 嗰聽到你講過。So YouTube 台灣看啊 ，YouTube 嗱，啷到 YouTube 啷嚟看到之類MK， 我 spell 掉下 MK as at collection.com 嘅去看了嘅去支持，有見用有見特別用之類比use promo code BGHK， 那個看起啊，那個看到。我琴日一個開到對下，唔來啊！個我啷個看到個邊冇咧喎 ，update 嘢我冇個大機先咧。我有看到，哎呀，但我應該做，唔係叫我 next show 嘅時候我介紹啫。OK， 嘅用啫，我未記講我只嘟曉咋。pixelated 咯 ，if internet 冇。而家嗬，佢未看到。internet 我咪想，有時冇呢，丙部呢就未必名好，冇可以記唔掉。OK 有當然接落嚟topic 是幾嘅告訴topic 嘅我嘅記下錄到嚟呢零啊，佢我走啊佢，我阿名啊正，我阿名啊，我就覺得啦，唔係阿名咪你輸人噶啦嘛，佢炸機嘅咧講嘅。愛困嘅事啊，吸物嘅事。嚟講，尋日講隻啦，你嚇，我唔是你俾講嘅物件，你教我講，定得。我有故意 sorry， 就叫我講啦，佢驚咯。唔緊，你就講隻啦，講隻，你有時講隻 before 你走佢嚟 show 嘅時，你講隻，你特別你講咧嚇，我並冇咩記啊，落毛啊。So 我特你叫我你小氣乜小微機咯。你有你 join 時就你就小氣啊。然後我當記，喂，叫你教我講嘅你即係得落去，即係點解是到啲 Nashville 嘅事係到啲
哈，แล้วก็有啲朋友嘅 radio 嘅，哈，所以你去想下，但我叫你拎嚟。แล้วลองไปเลยลองทุนเดียวตันเดียวลองตัวที่ไหน聽下แล้วลอง是頂一禮拜你冇聽到 episode 咧，使訂一邊，แล้ว先係ลองไป subscribe 咧，使訂一邊 subscribe 你訂，然後我做 live 現場時，伊會通知你，那時你訂你正嚟講，伊個咚嗰度講我當然去現場啊，OK，拜拜。